저 날이었나 봐 환히 웃고 있잖아 고작 몇 달 사이에 많은 것이 바뀌었지 몇 장의 사진만 봐도 보여 둘만의 역사라는 게 보여 좋은 날이었나 봐 정말 사랑했나 봐 우리 잘 지내 그럭저럭 괜찮은지 잘 지내 나와 같은 맘인지 좀 처음 못 잊는 꿈처럼 눈에 선에서 아마 나는 아직까지 너야 우리 사진 속 자주 가던 곳 그때 기억들이 자꾸 나를 괴롭혀 멈춰버린 대신 가든 너를 찾아 헤매 난 여전히 바보같이 너야 시간이 지나갈수록 보여 초점이 흐려져가는 우리 달쯤일쯤일 거야 서로 어긋나가던 그때 잘 지내 그럭저럭 괜찮은지 잘 지내 나와 같은 맘인지 정말 이렇게 겨울 분위기 내는 촬영은 정말 처음인 것 같아요 그래서 지장나무와 함께 멋진 그림을 한번 만들어 보도록 하겠습니다 높고 이렇게 쭉 뻗은 것처럼 저희도 앞으로 쭉 뻗어나갈 수 있도록 노력하겠습니다 이 선생님 자작나무처럼 저희도 1등을 하지 1등을 할 수 있는 원숭이 해가 될 수 있었으면 좋겠습니다 저희도 정말 재밌었어요 추워가지고 몸이 덜덜 떨리는데 여름이다 생각하니까 춥지가 않더라고요 빨리 돌아가도 열심히 하겠습니다 기다려주세요 금방 달려가겠습니다 올라오는데 진짜 추워 죽을 뻔했습니다 굉장히 힘들었고요 앞으로 이제 촬영을 해야 되는데 힘들게 올라오는 만큼 정말 열심히 촬영하고 보겠습니다 정말 축복 힘들었지만 정말 이렇게 폴라로이드 윈티버전에 돼서 정말 기분이 좋습니다 정말 축복 힘들었지만 제가 좀 춥면은 좀 발음이 잘 안되는데 그게 좀 시원해요 계속 가도가도 너야 계속 가도가도 너야 잠시가 가윈 지금 제가 볼일에 너무 기대해 그렇게 생각하시나요 너무 높은 편